우리가 아무리 고립되어 있다고 해도, 우리 모두를 묶는 원시적인 힘이 있죠. 그것은 우리가 환경에 적응하고, 모험을 찾아서 여행을 떠날 수 있게 하고, 절대로 소개할 수 없게 만들고. 깊은 두려움을 직면하게 하지, 결과가 어떻든 간에 내면에 숨어있는 어둠과 맞서기 위해, 그 원시적인 힘은 균형을 요구한다. 섬은 야생으로 변했어. 너도 변해야 해.